一定變富了。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛用心傳福音。上帝也惜自家客家人。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛用心傳福音。上帝也惜自家客家人。上帝也惜自家客家人。上帝祝福全世界人。心分主耶穌上帝。哈利路亞！來，自家齊齊來擎手，自家齊齊來禱告。𠊎親愛个天父，在耶穌基督名，感謝你主，感謝你个愛恁大分𠊎兜儕，𠊎兜儕今當晝一條心來到你个面前，帶𠊎兜渴慕个心，帶𠊎兜謙卑个心來到你个面前。𠊎相信今當晝，上帝會做佢个大事，上帝會做佢个大神蹟。𠊎兜儕一時讚美之時，一時來敬拜之時，𠊎相信𠊎兜儕已經得著上帝个神蹟，𠊎兜儕已經得著上帝个醫治。感謝你主耶穌上帝，聖靈你做工今當晝，在耶穌基督个名，𠊎兜儕準備好了，𠊎兜儕得上帝个恩典，𠊎兜儕接上帝个神蹟，接上帝个大豐滿。自家齊齊來講，阿們！拍手主耶穌上帝！ 哈利路亞！哈利路亞，弟兄姊妹，有興趣愛跟𠊎走。哈利路亞，自家來拍手分主耶穌上帝。自家來講，哈利路亞！哈利路亞！哈利路亞！自家來拍手分主耶穌上帝，響響。哈利路亞！分主耶穌，自家來讚美主耶穌上帝。兄姊妹，自家用自家个渴慕个心對主耶穌上帝，因為佢做神蹟个主，因為佢曉恢復自家每個自家兜儕有問題來到這个，自家一時來相信主耶穌上帝，佢能夠个主做神蹟分自家兜儕。哈利路亞。感謝你，耶穌上帝，感謝你个恩愛。因為上帝係最大。哈利路亞。應該𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。哦，因為上帝，因為上帝係最大。應該𠊎兜敬拜你。上帝作為，上帝作為恁奇妙，來榮耀若个名字。耶穌，耶哈利路亞，哈利路亞，哈利路亞！𠊎兜讚美你，𠊎兜敬拜你，𠊎兜讚美耶穌，耶穌上帝。哈利路亞！哈利路亞！哈利路亞！𠊎兜相信，今當晝有神蹟發生。𠊎兜相信，主耶穌同𠊎同在。𠊎兜相信，主耶穌有在這做若个神蹟。𠊎兜儕相信，今當晝來儕會友，有身體弱，有身體痛苦，有生活个痛苦，主耶穌分你寬懷，有發病，主耶穌分你身體健康，主耶穌佮你解決若个問題，主耶穌醫治若个病，麼个病又好，佢全能个主，能夠佮你趕走，能夠佮你消滅，透過佢个名，因為全能个主，無有講無可能對於主耶穌，asal自家有信心，要求佢个恩典，求佢做个，做神蹟，在若个生活，佢能夠做分你兄弟姊妹。感謝你主，這下𠊎相信，讚美人，若个神蹟都做分𠊎兜儕了。阿們。讚美人，都有人得到醫治了，阿們。有人得到心中歡喜，心中裡有快樂，心中有平靜，有平安。感謝你主，這个客家屬靈復興，上帝耶穌基督做若个工，做若个大事，做若个神蹟，因為𠊎兜儕需要你全能个主來恢復𠊎兜个生活，恢復𠊎兜个家庭，恢復𠊎兜个身體，恢復𠊎兜个心。因為你惜𠊎兜儕个主，若个生命，你來世間都係死分𠊎兜人，為了每隻相信你儕得到永遠个生命。阿們。感謝若个恩典，膏抹攏總若个會友，膏抹僕人傳若个話，阿們。為了若个話，要帶𠊎兜得勝。奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。自家講哈利路亞！耶穌全能，耶穌惜𠊎，耶穌惜你。阿們。那，吂有坐，佮若左手，佮正手背後，主耶穌惜自家，你講。那，講了，請坐，請坐，請坐。攏總兄弟姊妹請坐。那，今日也係，應該係無買自家唐人過節哈，食了粽吂，攏總兄弟姊妹，𠊎相信食了，食得飽飽呀。自家个身體可以食得飽飽，𠊎相信自家屬靈吂食飽，阿們。身體食粽，身體食飯，屬靈食上帝个話語。阿們。因為个屬靈，了自家个身體一樣需要食，會肚渴，會肚飢，自家个屬靈也會肚渴肚飢，渴慕个心。阿們。若个屬靈有渴慕上帝，佢能夠做神蹟分你。所以今當晝，自家好好耳空，好好个心內來接這个話語，佢能夠做神蹟分攏總兄弟姊妹，相信儕講哈利路亞。那，𠊎相信今當晝个這个客家屬靈復興，𠊎知道恁多新人正來个人，可以擎手啊！新人正來，毋怕尷尬，自家兄弟姊妹，毋係別人，那，拍手！歡喜，攏總兄弟姊妹，新來个，你毋係別人，自家兄弟姊妹，啊，因為自家人類都係從主个來个。啊，主造一隻人，賰下攏總有自家多儕，所以自家兄弟姊妹，講若隔壁个人毋係別人。那，所以毋好壓𠊎，樣也毋好罵𠊎，愛惜𠊎，係無呢？因為上帝惜自家，自家也毋好鬧別人。阿們。自家愛相惜，上帝愛自家相惜。阿們。哈利路亞。那，𠊎相信自家世間裡歇到，各樣各樣个問題，各樣各樣个煩惱，各樣各樣个痛苦，會來到自家个生活中，來到自家个生命中，來到自家个家庭肚，對毋對，兄弟姊妹？對啊。那所以今當晝，主耶穌自家个答應一切。阿們。有痛苦，有煩惱，有問題，主耶穌全能，佢能夠答應分攏總自家个痛苦，自家个問題，自家个煩惱，佢能夠答應分攏總兄弟姊妹。Asal有隻心依靠佢，全下相信佢，佢能夠恢復你。阿們。哈利路亞！但係主耶穌恁樣，因為約翰福音3:16恁樣講，因為到上帝个愛恁大。來，齊齊家講，上帝个愛恁大。愛仰比佢了？上帝个愛恁大。對於麼个？對於這兩間，兩間有麼个？有麼个？講若隔壁聽有你个𠊎，毋係打聽有鳥。自家人類佢最惜个在陽間裡，因為佢造人類像佢一樣。阿們。所以佢个愛恁大，講毋盡有這个話。佢个愛恁大，對於這陽間，對於世間人个人類，所以佢派佢个單隻倈，就安到耶穌基督來到世間，但係來世間出世，但係出世，愛做人，佮自家一樣，因為但係愛做人啊，因為自家人跌落罪惡个方面，從罪一隻人，自家愛處理淨這个罪，愛解自家个罪，自家人無本事解淨。就愛有上帝，無罪个上帝，來到世間變人，無罪，來死在十字架，正能夠解決自家有錯有罪个人，有糾結个人。在十字架，佢解決就了，麼人相信佢儕，得到永久个生命，毋會得到滅亡，毋會得到處罰。阿們。這樣人了，上帝个愛恁大，對於這个陽間，因為有兄弟姊妹佮𠊎，自家無本事，要解決這个罪惡，透過个方面，透過這个死。哇，自家一條人命，上帝个命啊，兄弟姊妹，十分寶貝自家在上帝个面前，佢來到世間，變人，定抽查定罰，但係呢，因為公平个上帝，人跌落罪，愛人解決。係講自家人對人解決，自家毋曉，因為人自家有罪，佢愛上帝來到世間變人，無罪个人，正曉解決有罪个人。還愛透過佢个死，在十字架。阿們。所以這樣自家識這上帝，能夠解決自家个罪，能夠做神蹟分自家。阿們。頭先𠊎講世間有痛苦，有煩惱，有問題，各樣各樣个逼迫來到自家生活中，自家看一个福音，在這个馬太福音11:28節，恁樣講到，耶穌自家一切个答應，這寫恁，阿們。耶穌自家个一切答應，有麼問題？耶穌若个答應。有麼痛苦？耶穌若个答應。有麼病痛？耶穌若个答應，因為佢一切自家个答應。阿們。就耶穌自家一切答應，還有還好驚嗎？驚好驚，毋好分這驚纏到。阿們。愁好愁，毋好分這愁纏到。相信佢能夠解決。阿們。哈利路亞！自家看這个馬太福音11:28節，恁樣講到，耶穌講：「攏總來𠊎這。」馬太福音11:28。對，毋到了，馬太，毋係Markus，馬太，Matius，Matius，Matius 11:28。來𠊎這，佢講，攏總又弱又渴又㧡到痛苦个。那，麼人又渴又痛苦又煩惱又迫切，耶穌請你來，今當晝自家來到這裡了。阿們。耶穌請你來佢个面前，毋係單淨來到聖堂，屋下一樣，麼个意思？耶穌請自家个心打開來，相信佢，佢落自家个心中，就自家去到耶穌个面前。阿們。來到聖堂又過強，阿們。又聽真理，又聽道。哈利路亞！耶穌講：「來𠊎這，攏總渴弱㧡到痛苦个，𠊎分你舒服。」有痛苦，有煩惱，有迫切，耶穌分你舒服，耶穌分你平安，耶穌分你平靜，耶穌分你心中力量，分你安全。Asal你相信佢，佢能夠分你，因為耶穌自家个一切个答應。你渴，你弱，你煩惱，耶穌講：「來𠊎這，攏總痛苦个，攏總有㧡到重个，攏總有問題个，攏總有煩惱个，來𠊎這，𠊎分你舒服。」阿們。因為自家人，世間裡歇到多問題、多痛苦、多煩惱。吂愛講工作个方面，兩公婆家庭都大成問題，對毋對？對kan？家庭都兩公婆大成問題。自家阿爸阿姆對細伙大成問題，細伙吂聽係自家問題啊，係kan？走到三更半夜點去搞个game係自家問題嘛，係kan？哈哈，還講老公走到三更半夜，還過大問題，係啊？係kan？那，透過這个問題，自家變渴、變煩惱、變痛苦、變迫切、變生有病。係無呢？因為心中裡愁，愁丈夫無轉，愁老婆恁多事情也無轉，愁細伙吂聽，愁來愁去，你心中肚裡病到，久來久去，變成病。係啊？今當晝，耶穌愛恢復若个心，恢復若个思想。阿們。愛脫忒攏總你都病到煩个，你都病到痛苦个，你都病到急个，你都病到有重擔个到个，病忒个，脫忒个。耶穌愛恢復，醫治自家个心。阿們。心肝肚裡有病到壓人个，有煩惱个，心肝肚裡有壓丈夫、壓老婆、壓若个丈人哀、壓若个心臼。今當晝愛想啊，拉差無你都病。阿們。拉差屋下都病，兩日無漚，抽風。係無呢？後尾个一步一步，年紀大啊，到300都撞到个。阿姊，阿姊，老妹，老妹，阿姊，係無呢？後尾病到300痛病人，兩日無漚抽風啊，還講有下工頭好過抽，有嘴裡病到好過抽。阿們。哈利路亞！今當晝，耶穌愛恢復自家个心。阿們。𠊎相信耶穌能夠恢復若个家庭，耶穌能夠醫治若病，耶穌能夠做神蹟分若个家庭。阿們。哈利路亞！佢能夠醫治若个病，能夠恢復若个心，能夠恢復若个家庭。火死辣天个家庭，佢能夠佮你和合轉去，變荷蘭樹仔。啊，儕愛照佢話來行，除非你毋愛照佢命令來行，都定囉，都吸出火星。係無哈？因為你無謙卑个心，還硬心。講若隔壁个，莫硬心，硬心。硬心，硬心，兩公婆有問題，打搭出火星。係無呢？係有謙卑个心，有忍耐个心，有原諒人个心，火死辣天恁辣，變成荷蘭樹無恁辣。係無呢？自家看福音詩篇記103第3節。詩篇記103第3節，佢原諒若个錯，佢麼人？佢就係上帝，在耶穌基督名原諒若个錯，然後醫治若一切个病痛。Segala penyakit，攏總一切个病痛，麼病痛？頭那痛，酸骨頭酸軟，腰骨痛，膝頭痛酸軟，頸筋繃繃，胃痛，攏總一切个痛病，佢醫治你，佢講，阿們。佢原諒若个錯，醫治若一切个病。阿們。麼人相信？講𠊎相信。相信你得到个哈。阿們。哈利路亞。所以好好聽，𠊎這講，莫个打發病，放下，放點下咧，好好聽啊。然後接下一个提示。佢講麼个？𠊎贖你，從這麼个？Lubang kubur，死人窟，屬於地獄，死人窟，吂个頭問題咧，死人窟啦，呀，地獄。𠊎贖你，從這个痛苦个位所，從這个地獄个位所，𠊎贖你，從這死人窟个位所，分你恩典。哇，贖了你，也分你恩典，惜你个恩典，憐憫分你，愛你，惜你，照顧你，保佑你。幾多大上帝个恩典，你知無？自家錯，跌落去，心性毋好，不壓，要原諒人，但係佢會恢復若个心，贖你從這死个一節，死路一節，然後分你恩典，照顧你，保佑你，佢个憐憫充滿落若个生活中。阿們！哈利路亞！然後佢个第五節佢講麼个？分若个心中裡得到舒服。為了麼个？為了你精神起來，精神來像這个鳥恁樣。佢講，哇，人可以老，隨時可以老，但係你跈上帝，佢講麼个？佢分你舒服，分你好，分若生命中裡个舒服，你能夠像這鳥恁樣啊！阿們。𠊎相信自家隨時就係一个死粒日子，自家有精神个人，有依靠上帝个人，有依靠上帝在自家社會裡歇到，隨時可以80，但係精神像60。但係呢，因為上帝分若心中裡滿足，心中裡有滿足，有歡喜，有快樂，病痛都少來。所以這樣跈上帝个路，佢分若心中裡舒服，分你滿足，病痛少來。80零歲、85歲，看到了60歲樣，還講40、50，看到了38樣。心中裡無快樂个人，心中裡有痛苦，有煩惱纏到，行路都步步冤枉。哎呀，該毋係，這毋係，骨頭都燥，骨頭一燥，麼个煩惱病痛麼个都來。所以講若隔壁知，心中裡愛有滿足个心，有舒服个心，有快樂个心，有喜樂个心，贏過一切个藥。阿們。你看，這三个經節講出啊，詩篇103第3、第4、第5啊，講出佢分自家五樣呢啲，一个原諒自家个罪，醫治自家个病，贖自家從這死人窟，從這个地獄，然後分自家這个恩典，這个命令，攏總佢分自家，然後佢分自家个生活攏總好好个。平安係好無啊？快樂係好無啊？喜樂係好無啊？家庭和合係好無啊？講若隔壁知，愛照佢个命令來行，正曉得到。阿們！哈利路亞！那，今當晝𠊎相信，兄弟姊妹，愛得到若个病醫治好，愛，若个家庭愛恢復好，若个心中愛好。上帝自家个答應。阿們！在聖經肚講，有隻人安到Jairus，佢了牧師樣，打理聖堂个人係講，這下來講，佢个一隻anak發病，半死樣，爭得死忒樣。佢求主耶穌，主耶穌愛醫佢，愛去佢屋，但係行到半路，分一隻妹子人，發血个人，12年發病，發血，毋曉好攔到。Berarti這個Jairus，主耶穌愛去該，半路分人攔到，可能今當晝若个病痛禱告吂好，等等來，吂到該。阿們！哈利路亞！有兜主耶穌分你錢還好，這半路這隻妹子人，12年發血，聽著耶穌講，這个機會佢無放忒，佢个心中裡有盼望，佢講：「Asal𠊎摸著耶穌个袍，𠊎个病好忒。」當場恁多人行，雖然耶穌佮佢共下行，佢行到這妹子人，麼个類似醫治，病痛麼个先生醫療，無好个病講，聖經肚講，增加壞，兩百都還壞。當然啦，有類似醫治毋壞，判斷得帶上角咯。係無呢？但係佢講耶穌講，這機會莫放忒，摸著佢袍，𠊎个病好，佢接問去，摸著，主耶穌知著，欸，有隻人摸著𠊎，影響著𠊎，有信心个人摸著𠊎。耶穌个無身裡出一个大能个力，當場佢病好忒。阿們！12年發血，佢个病langsung好忒。今當晝，若个信心，摸著主耶穌，若个信心轉對主耶穌，若个病能夠像這妹子人發血，12年能夠恢復，能夠好。阿們！然後，醫療好，佢都行過去該了，去耶路撒冷了，醫厥妹了，正死咧，去到厥屋下个，好無呢？一定好啦，去到屋下還好。阿門。去到屋下死忒个妹，但係耶穌講：「䟘起！」冷鬆䟘，好忒。麼个病你也係盼望死忒，你希望若个病，希望若家庭，無希望了，死忒了，若个安全感，若老公和合个平安，會話麼个死忒了，無盼望了，只有若家庭，求耶穌，耶穌分你盼望，有希望，在耶穌裡，阿門。哈利路亞！那，今當晝，𠊎愛兄弟姊妹得到佢个恩典，得到佢个神蹟，愛仰般形呢？今當晝，可能兄弟姊妹有痛苦，有問題，有煩惱，有迫切，家庭都有問題。有好消息，今當晝，有三樣自家愛來揸穩來，𠊎請搞琴搞鼓上來。因為自家愛禱告，自家放慢點。三樣係麼个呢？好消息，𠊎講你知。攏總兄弟姊妹，家庭都有問題，愛得到恢復。有病痛愛得到醫治，有煩惱、有痛苦愛得到上帝个寬慰。愛緊，三樣。第一係麼个呢？相信就好了。相信意思全信，全信麼个？對於耶穌基督上帝，無有講無可能。阿門。人人可以講若病恁久了，無變了，無辦法了。相信耶穌基督，對於佢無有講無可能。第一，揸穩來相信，若信心，揸穩來。哈利路亞！像這个Jairus个anak樣人，人家講，若anak死忒嘛，還需要喊這个耶穌去若屋下無？佢講相信就好了。結果去到屋下，耶穌恢復這个anak䟘起來，變好忒。阿門。變復活翻生。今當晝，可能為若盼望，若麼个若家庭都無恢復，若个病痛治到無希望，若个丈夫走到了，該麼个三更半夜也無轉，喊佢晚暗轉，佢早早就轉來，朝頭6點轉。相信耶穌基督能夠恢復佢个心。Asal你愛來求主耶穌，跪下去，討佢个恩典。 阿門。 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 第二麼个？第二，相信在耶穌基督裡面有穩定个盼望。講若隔壁个，還有盼望。老公無轉，還有盼望。老婆放毋定，還有盼望。子女放毋定恁樣，還有盼望。病痛，醫生講愛好，還有盼望。頭那昏了恁久，還有盼望。腰骨痛恁久，還有盼望。腳酸軟痛恁久，還有盼望。相信對於耶穌基督，無有講無可能。 阿門。 第三个，信心放強在耶穌基督裡面。信心對耶穌放強欸，毋好試著禱告吂好，信心弱忒，退步，毋好前進，信心放強欸。毋好試著禱告啊，老公吂轉，上帝吂聽，信心本本放強欸，盼望放在佢个去。相信對於佢耶穌基督，無有講無可能。你能夠看佢个神蹟發生。今當晝，兄弟姊妹，有發著病，有痛苦開到，有煩惱，有迫切，有各樣各樣个問題，在耶穌基督裡面，無有講無可能。在耶穌基督，還有盼望，信心放強欸。 阿門。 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 哈利路亞。那，這下，自家讚美主一條歌，讚美又加禱告。係麼人愛禱告聽𠊎會？𠊎講愛禱告儕，愛企䟘來，係無，毋會禱告儕，本本坐等。啊，這下禱告，或者讚美人歌，唱人歌。若个思想，打正正耶穌基督个去。對於耶穌基督，無有講無可能，你仰正个去。對於耶穌裡底𠊎還有盼望。𠊎个信心放強對主耶穌，你先用力，毋使望正手，也毋使望左手，也毋好聽人个聲，係耶穌同你講，你就會聽。阿們。係你困過頭聽到有耶穌講，若个病好，該你講阿們。你等𠊎禱告，你聽𠊎得到，你講阿們。有𠊎个同工你禱告，你講阿們。阿們。在該各儕各儕，若个思想，若个心胸，正在耶穌个去，在耶穌基督有盼望。阿們。拍手分自家个主。 因為上帝係最大，因為𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。神蹟發生，聖靈做工，聖靈顯出這个神蹟。今朝兄弟姊妹，有病痛个，有病痛个，可以企䟘來。兄弟姊妹愛禱告，有病痛个，有痛苦个，家庭有問題个，可以企䟘來，同工去禱告。毋好望真少，也毋好望多少，若个心中，若个思想，單淨，淨个主耶穌基督係，佢能夠降神蹟分你。神蹟發生，耶穌基督下手，佢降這个神蹟，恢復這个病，醫治這个病，佢能夠對到這个心中得到恢復，這个病痛，透過這个鞭傷，能夠打發這个家庭有問題个，佢能夠恢復這个家庭有痛苦、有煩惱，佢能夠恢復你。今當晝，佢做這个神蹟，分這个生活，分這个生命中。上帝，耶穌基督，知若个痛苦，佢分明若个痛苦，佢知若个家庭，佢分明若个家庭，佢知若个病，佢知若个迫切，佢知若个煩惱，今當晝佢醫治若个心中，今當晝佢醫治若个病。你相信，你有隻渴慕个心對佢，你有隻信心對佢，若个盼望放若个係，若个信心放強个，佢能夠恢復若个心，能夠恢復若个家庭，能夠恢復若个病，透過佢个鞭傷，透過佢个大能，能夠醫治若病。恢復，恢復，恢復，聖靈摸觸，聖靈摸觸，聖靈摸觸若心，聖靈醫治你，聖靈下手，主耶穌下手醫治你，恢復若个病，恢復若个家庭，神蹟發生，家庭合作，家庭合作，在耶穌基督名合作。聖靈醫治若个傷，在耶穌基督个名，聖靈个托若个恩典，將你這細人个傷打開來，奉耶穌基督个名，分佢有光輝，分佢有光輝，奉耶穌基督个名。耶穌，敬拜耶穌，敬拜耶穌，敬拜耶穌。𠊎兜相信聖靈做工，聖靈降神蹟，聖靈醫治若病，聖靈恢復若个心，你放忒若个个原諒，若个心中你有壓若老公，有壓若老婆，有壓別人，你放出原諒去，謙卑，若个心中無有放，無有壓人，無有罵人，放忒佢，佢就恢復若个心。你講佢知，係講有壓若丈夫个，你這就講，主耶穌，𠊎原諒𠊎老公，𠊎原諒𠊎个老婆，𠊎原諒𠊎个家娘，𠊎原諒𠊎个心臼，𠊎原諒𠊎姊妹激𠊎个，你放忒佢，佢恢復若个心，佢分你新个心，分你平安个心，分你快樂个心，分你喜樂个心，佢恢復若个心。奉耶穌基督个名，若个心中得到恢復。奉耶穌基督个名，若个心得到恢復。脫忒佢，無放無有不安，脫忒佢，若个脫忒，若个病增加好，身體增加健康。奉耶穌基督个名。哈利路亞！𠊎請大齊家企來，大齊家企來。可能會有無行前你禱告个，你也手擎來，𠊎代替你禱告，分攏總你知，心中肚裡知个，可能个，你等同工無去禱告到个，你也若个手擎往前手，若个左手放个心肝裡，𠊎代替你，同人禱告，上帝，耶穌基督，透過佢个聖靈，在若个身邊，醫治你，有頭那痛个，有心肝亂个，有頸筋繃繃个，有血壓血腰，有心臟，腳酸軟痛，心肝毋定，頭那痛，頭那昏昏，腰骨痛，奉耶穌基督个名，攏總得到醫治。奉耶穌基督个名，透過耶穌基督个鞭傷，若个身體得到健康。奉耶穌基督个名，神蹟發生，神蹟發生。今到家庭有問題个，丈夫老婆有問題个，你放忒原諒。上帝扶持若个心，上帝祝福若个心，上帝分你新个心，分你謙卑个心，分你原諒若丈夫个心，原諒若屋下人个心。上帝恢復若个心，在耶穌基督个名得到恢復，家庭得到合作，家庭得到合作，子女會得聽，子女會得聽。感謝你主，感謝你，感謝若个神蹟。感謝你，上帝，感謝你，主耶穌，感謝你，聖靈，有恢復攏總你得到个，有得到若个恩典个，神蹟已經發生了。拍手分自家个主耶穌。 哈利路亞！ 哈利路亞！自家講阿門。 阿門。 哈利路亞！吂有坐之時，講若背後隔壁聽，上帝全能。阿門。那可以坐轉去。𠊎相信上帝惜自家，恢復了自家个心，阿儕自家有謙卑个心，若个病呢能夠好，若个心中裡个醫治，若个病自動佢會好轉去。啊，阿儕最重要心肝肚放忒謙卑原諒，你毋好放哦，有仇有怨人，你肚也好，若个身體个病都會好轉去。啊，阿門。那𠊎相信攏總兄弟姊妹有新來个，上帝祝福你，你毋係別人，時常每日拜六來个，上帝也祝福自家，見到自家來，聽下報告來。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會禮拜日，第一段9點，第二段6點半。上帝祝福大自家。 哈利路亞！拍手分自家个主。𠊎相信有得到上帝个恩典，自家擎手得到啥？哇，恁多人得到上帝个恩典。那，當頭先自家落，自家有得信封，自家準備將這奉獻來送分上帝个工作，自家企䟘來準備好勢了啊，自家企䟘自家禱告。𠊎親愛个天父，感謝你，感謝你个恩典，今當晝𠊎兜十分感謝上帝做神蹟分𠊎兜，今當𠊎兜愛帶𠊎兜奉獻來，這个奉獻在上帝耶穌基督个名親像，做主个工作在這裡。那，今當自家來結束這个聚會。自家拍手分全能个主，惜自家个主，時常帶自家得勝个主。感謝你，主耶穌，透過聖靈牽帶這个聚會，從頭到尾，做了神蹟分𠊎兜，𠊎兜得了你个福。今日到𠊎兜兄弟姊妹，攏總愛轉各儕个屋，聖靈祝福𠊎兜个路途，轉到屋下無受欠。兄弟姊妹們，自家擎䟘雙手來，自家來接天父个福，佢个平安，佢个健樂，佢个快樂、健康，充滿落分自家个心中，自家得到佢个福，自家來講這个耶穌惜自家，因為佢做出佢个惜，死在十字架，然後佢復活，為了麼个呢？為了每隻人相信佢儕，得到永遠个生命。聖靈也毋識離開過兄弟姊妹，時常有佮你同在，帶你去得勝个路。有痛苦，有煩惱，佢分你強个心，自家來接這个福，接好自家享受這个福，自家做出這个福，分人人好得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。那𠊎請大家坐來。